आचम्य। अच्युताय नमः, अनंताय नमः, गोविंदाय नमः, केशव, नारायण, माधव, गोविंद, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, हृषिकेश, पद्मनाभ, தாமோதரா. பவித்திரத்தை எடுத்து வலது கை ரிங் ஃபிங்கரில் போட்டுக்கோங்க. 3 கட்டை தர்பையை எடுத்து காலுக்கடியில் போட்டுக்கோங்க. கையில் 2 ஜலம் விட்டு க்ளீன் பண்ணிக்கோங்க. அபஓபஸ்பிரஷ்ய. அதுக்கப்புறம் 3 கட்டை தர்பையை எடுத்து அந்த பவித்திரத்துக்கு கீழே இடிக்கிக்கோங்க. இப்போ இதை சொல்லுங்க மந்திரத்தை. ஓம் சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்னோபசாந்தயே. பிராணாயாமம். ஓம் பூஹு, ஓம் புவஹ, ஓகும் சுவஹ, ஓம் மகஹ, ஓம் ஜனஹ, ஓம் தபஹ, ஓகும் சத்யம். ஓம் தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி தியோ யோ ந பிரச்சோதயாத். ஓம் ஆபோ ஜோதிரச அமிர்தம் பிரம்ம போர்பவத்சுவரோம். சங்கல்பம். மமோபாத்த சமஸ்த துரிதக்ஷயத்வாரா ஸ்ரீ பரமேஸ்வர பிரீத்யர்த்யம் அபவித்ரஹ பவித்ரோ வா சர்வாவஸ்தாம் கதோபி வா யஸ்மரேத் புண்டரீகாக்ஷம் சபாஹ்ய அப்யந்தரஹ சுச்சிஹ மானசம் வாசிகம் பாபம் கர்மணா சமுபார்ஜிதம் ஸ்ரீராமா ஸ்மரணேனைவ வியபோஹதி ந சம்சயः. ஸ்ரீராமா ராம ராமா திதுர்விஷ்ணுः ததா வாரஹ நக்ஷத்ரம் விஷ்ணுரேவ ச யோகஸ்ச கரணம் சைவ சர்வம் விஷ்ணுமயம் ஜகத். ஸ்ரீ கோவிந்த கோவிந்த. அத்ய ஸ்ரீ பகவதः மகாபுருஷஸ்ய விஷ்ணோராஜ்ஞயா பிரவர்த்தமானஸ்ய ஆத்ய பிரம்மணः द्वितीय परार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्धमाने व्यवहारिहे प्रभवादि षष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणायने हेमन्तऋतौ धनुर्मासे कृष्णपक्षे अष्टम्यां पुण्यतिथौ वासरः वासरस्तु इन्दुवासर யுக்தாயாம் 10:50க்கு முன்னாடி பண்ணா உத்தர பல்குனி நக்ஷத்திர யுக்தாயாம் 10:50க்கு மேலே பண்ணா ஹஸ்த நக்ஷத்திர யுக்தாயாம். விஷ்ணு நட்சத்திர விஷ்ணுயோக விஷ்ணுகரண ஏவங்குண சகல விசேஷண விசிஷ்டாயாம் அஸ்யாம் அஷ்டம்யாம் புண்ணியதிதௌ. பூனலை வந்து இப்போ இடம் போட்டுக்கோங்க. பூனலை இடம் போட்டுட்டேளா? இப்போ உங்க கோத்திரத்தை சொல்லுங்க. கோத்ராணாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் பித்ரு பிதாமக பிரபிதாமகானாம். மறுபடியும் உங்க கோத்திரத்தை சொல்லுங்க. கோத்ராணாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் பிதாமஹி பிதுः பிதாமஹி பிதுः பிரபிதாமஹீனாம். இப்போ மாதாமக வர்க்கம், அதாவது உங்க மாமா கோத்திரம், சரியா? உங்க மாமா கோத்திரத்தை சொல்லுங்க. கோத்ரானாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் சபத்னீக மாதாமக மாதுः பிதாமக மாதுः பிரபிதாமகானாம் ஆச்சார்யாதி ஞாத்யாதி பித்ருணாம் ச அக்ஷய திருப்த்யர்த்தம். அஷ்டகா புண்ணியகாலே அஷ்டகா ஸ்ரார்த்தம் தில தர்ப்பண ரூபேண அத்ய கரிஷ்யே. இப்போ அந்த பவித்திரத்துக்கு கீழே இடிக்கின்ற கேளோன்னு அந்த கட்டை தர்பை அதை நார்த்து சைடு போட்டுருங்கோ. பூனலை வலம் போட்டுக்கோங்க. 2 ட்ராப் ஜலம் விட்டு கையை க்ளீன் பண்ணிக்கோங்க. அபவுபஸ்பிரஷ்ய. இப்போது மறக்காமல் மறுபடியும் பூனலை இடம் போட்டுக்கோங்க. பூனலை இடம் போட்டுட்டேலா. இப்போ உங்களுக்கு முன்னாடி பெரிய தாம்பாளம் இருக்கு இல்லையா, அதில் வந்து கிழக்கு மேற்கா விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி கட்டை தர்பையை எடுத்து பரப்புங்க. இந்த போதாயன சூத்திரத்தில் ஒரே ஒரு கூர்ச்சந்தான், ஓகேயா? அதனால் ஒரு கூர்ச்சத்தை எடுத்து நுனி வந்து சவுத் இருக்கிற மாதிரி அந்த கட்டை தர்பை மேலே விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி அந்த கூர்ச்சத்தை அரேஞ்ச் பண்ணிக்கோங்க. இப்போ கையில் கொஞ்சம் எள்ளு எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சாரியாதி ஞாத்யாதி வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைஹ பதுபிஹ பூர்யைஹ பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் ஆவாஹயாமி. அந்த எள்ளை வந்து அந்த கூர்ச்சத்து மேலே மறிச்சாப்பில் போட்டுடுங்கோ. இப்போ நீங்கள் சொன்ன மந்திரம் பித்ருக்களை அந்த கூர்ச்சத்தில் ஆவாகனம் பண்ணியிருக்கோம், ஓகேயா? இப்போது அவளுக்கு ஒரு ஆசனம் கொடுக்கணும். அதுக்கு என்ன பண்ணோன்னா 3 கட்டை தர்பை எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. சகிருதா சின்னம் பரிஹி ஊர்ணாமிருது ஸ்யோனம் பிதுர்யஸ்துவா பராம்யஹம் அஸ்மின் சீதந்து மே பிதரசோம்யாஹ பிதாமகாஹ பிரபிதாமகாஸ்ச அனுகைசக அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருணாம் இதமாசனம். அந்த 3 கட்டப்பில் எடுத்துட்டு இருக்கலன்னா அதை மறிச்சாப்பில் அந்த கூர்ச்சத்து மேலே ஈஸ்ட் வெஸ்ட்டாக வச்சுருங்க, விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி. ஸோ இப்போது பித்ருக்களை ஆவாகனம் பண்ணிட்டோம், ஆசனம் கொடுத்தாச்சு. அடுத்ததாக அவளுக்கு மரியாதை பண்ணணும். அதுக்கு என்ன பண்ணணும்னா கையில் கொஞ்சம் எள்ளு எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. திலாதி சகலாராதனைஹே ஸ்வர்ச்சிதம். அந்த எள்ளை மறிச்சாப்பில் அந்த கூர்ச்சத்தில் விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி போட்டுடுங்க. இந்த போதாயன சூத்திரத்தில் மொத்தம் 24 பேருக்கு தர்ப்பணம் கொடுக்கணும். ஓகேயா? எள்ளும் ஜலமும் கையில் வச்சுக்கோங்க. பின்னாடி தர்ப்பணம் பண்ணிகிட்டே வாங்க. அப்படியே பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா स्वता नमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं कृतं पयः कीलालं परिसृतं स्वतास्त तर्पयत मे आचार्याति ज्ञात्यादि वर्गत्वय पितॄन् तृप्यत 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 तृप्यत। அந்த பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் விட்டுடுங்கோ. இப்போ தர்ப்பணம் முடிஞ்சிடுத்தோ. பூனலை வந்து வலம் போட்டுக்கோங்க. வலம் போட்டுண்டு நிதானமாக ஏந்து நின்றுக்கோங்க. அப்புறம் பிரதட்சணம் பண்ணணும். செல்ஃப் பிரதட்சணமே பண்ணிக்கோங்க. ஓகேயா? பிரதட்சணம் பண்ணிண்டே இந்த மந்திரத்தை சொல்லுங்க. 3 வாட்டி பிரதட்சணம் பண்ணால் போதும். தேவதாபிய பிதுர்பியச்ச மகாயோகிபிய ஏவச்ச நமஸ்வதாயை ஸ்வாஹாயை நித்யமேவ நமோ நமஹ. யானி கானி ச பாபானி ஜன்மாந்தர கிருதானி ச தானி தானி வினஷ்யந்தி பிரதக்ஷிண பதே பதே. நமோவ பிதரோ ரசாய நமோவ பிதர சுஷ்மாய நமோவ பிதரோ ஜீவாய நமோவ பிதர ஸ்வதாயை நமோவ பிதரோ மன்யவே நமோவ பிதரோ கோராய பிதரோ நமோவஹ ய ஏதஸ்மின் லோகேஸ்த யுஸ்மாகும்ஸ்தேனு ஏஸ்மின் லோகே மாம் தேனு ய ஏதஸ்மின் லோகேஸ்த யூயம் தேஷாம் வசிஷ்டா பூயாஸ்த ஏஸ்மின் லோகே அகம் தேஷாம் வசிஷ்டோ பூயாசம். நமோ பிரம்மண்ய தேவாய கோ பிராமண ஹிதாய ச ஜகத்திதாய கிருஷ்ணாய கோவிந்தாய நமோ நமஹ. இப்போ பிரதட்சணம் முடிஞ்சுது. அபிவாதியை சொல்லி நமஸ்காரம் பண்ணுங்க. அபிவாதியை சொல்லி முடிச்சுட்டு சாஷ்டாங்கமாக நமஸ்காரம் பண்ணி பித்திருக்களை நல்லா மனசார நல்லா என்ன வேணுமோ வேண்டிக்கோங்க. இப்போது நிதானமாக உட்காந்துக்கோங்க. நீங்கள் வளமாக இருக்குது. பூனலை வந்து இப்போது மறுபடியும் இடத்துக்கு போட்டுக்கோங்க. அப்புறம் கையில் எள்ளை எடுத்துக்கோங்க. நம்ம தர்ப்பணம் ஆரம்பத்தும் போது நம்ம பித்திருக்களை ஆவாகனம் பண்ணோம். இப்போது தர்ப்பணம் முடிஞ்செடுத்து அவளை யதாஸ்தானம் பண்ணணும். ஓகேயா? அதுக்கு தான் இந்த மந்திரம். கையில் எள்ளை எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சாரியாதி ஞாத்யாதி வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைஹ பதுபிஹ பூர்வியைஹ பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மாத் கூர்ச்சாத் ஆவாஹித ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் யதாஸ்தானம் பிரதிஷ்டாபயாமி. அந்த எள்ளை மறிச்சாப்புல அந்த கூர்ச்சத்து மேலே போட்டுடுங்க. அந்த கூர்ச்சத்தை எடுத்து இனிமே வந்து பிரிக்கணும். முடிச்சிருக்கு இல்லையா? முடிச்ச வந்து நுனியில் முடிச்சு போட்டிருப்பா. அந்த முடிச்சை வந்து பிரிங்கோ, பிச்சிடாதீங்கோ. அதை பிரித்து அதுக்கப்புறம் உங்களோட தம்புக்கும் இண்டெக்ஸ் ஃபிங்கருக்கும் நடுவில் அதை பிடிச்சிக்கோங்க. நுனி வந்து சவுத்து பார்த்து இருக்கணும். ஓகேயா? அதுக்கப்புறம் இந்த மந்திரம் சொன்ன உடனே இருக்கிற அந்த எள்ளில் எல்லாத்தையும் எடுத்து கையில் வச்சுக்கோங்க. எடுத்து வச்சுட்டு இந்த மந்திரம் முடிஞ்ச உடனே பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் கையில் உங்கள் கையில் விழுந்து கூர்ச்சம் வழியாக அப்படியே மறிச்சாப்பில் சவுத்து பார்த்து கூர்ச்சம் இருக்கிற மாதிரி வச்சுட்டு அந்த எல்லா ஜலத்தையும் விட்டுடுங்க. மந்திரத்தை சொல்லுங்க. எடுத்து வச்சுட்டேலா? எல்லாம் ரெடி பண்ணிட்டேலா? மந்திரம் சொல்லுங்க. ஏஷாம் ந மாதா ந பிதா ந பந்துஹு நான்ய கோத்ருணஹ தே சர்வே திருப்தி மாயாந்து மயா உத்ருஷ்டைஹி குஷோதகைஹி திருப்யத திருப்யத திருப்யத. அந்த பஞ்சபாத்திர உத்திரணியில் இருக்கிற எல்லா ஜலமும் உங்கள் கையில் விழுந்து அந்த கூர்ச்சம் வழியாக தம்பாளத்தில் விட்டுடுங்க. அந்த விழுந்த உடனே கூர்ச்சத்தை தம்பாளத்தில் போட்டுடுங்க. இப்போது பூனல் வந்து இடமா இருக்கு இல்லையா? இப்போ நார்மலுக்கு வந்துடணும். வலமாக போட்டுக்கோங்க. அப்புறம் கையில் வந்து உங்கள் பவித்திரம் போட்டுருக்கேளோன்னு அதை வந்து முடிச்ச பிரிங்கோ. ஓகேயா? பிச்சிடக்கூடாது. முடிச்ச பிரித்து நல்லா நீட்டாக உங்கள் நார்த் சைடாக அதை போட்டுடுங்க. ஓகேயா? போட்டுட்டு இப்போது ஆச்சமனம் பண்ணுங்க. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, திரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. ॐ लवन्तेह पुत्रान् लवन्तेह पुत्रान् सर्वस्याते सर्वश्रीशक्ते सर्वदेवतेनाप्नोति नमसो वसत्या मित्रं देवमित्रजयन्नास्तो अनुराधानविसासञ्जीवेम सर्वस्वीराः नमो नमः जायमानान्धानां केतुषसामेत्यग्रे देवेभ्यो गायं प्रचन्द्रमाजलदीर्घमाजः सुमङ्गलेर्यं पदो निमागं समेतरस्यदा इमान्तमेभ्यः सुमन्त्रागं सुमदान्तरोदशास्यामित्राणादेह पदमेकादशङ्गते समाय समाराय समालीलाक्षराणां बहिर्गते धान्यं सदसंवत्सरं एव देवान् देवानैव देवान् पितरेन् पितरेन् देवानैव देवान् पितरेन् देवान् पितरेन् पितरेन् देवान् देवान् पितरेन् प्रेनाद प्रेनाद पितरेन् देवान् देवान् पितरेन् प्रेनादे पितरेन् प्रेनादे प्रेनादे पितरेन् पितरेन् प्रेनादे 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 सत्संवर्ध्यन्ते सत्कारते देवा पितरः ततो देव देवान् पितरेन् प्रेनादे. இப்போ விபூதியை நல்லா குழச்சி இட்டுக்கோங்க. நெத்தியில், உடம்புல எல்லாம், கையில் எல்லா இதுலேயும் உடம்புல எல்லாம் இட்டுக்கோங்க. இட்டுன்ட்டு பிரம்ம யஜ்ஞம் பண்ணணும். எல்லாம் பஞ்சபாத்திர உதிரணி தம்பாளம் எல்லாத்தையும் க்ளீன் பண்ணிவிட்டு ஃப்ரெஷ்ஷாக வாட்டர் எடுத்து பிரம்ம யஜ்ஞம் ஸ்டார்ட் பண்ணணும். வாட்டரில் ஒரு எள்ளு கூட இருக்கக்கூடாது, அதை பார்த்துக்கோங்க. ஆச்சம்யாம் அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, திரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. கணபதி தியானம். சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்னோபசாந்தயே. பிராணாயாமம். ஓம் பூஹு ஓம் புவஹ ஓகும் சுவஹ ஓம் மஹஹ ஓம் ஜனஹ ஓம் தபஹ ஓகும் சத்யம். ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम आपो ज्योतिरस अमृतं ब्रह्म भूर्भुवत्सुवरोम्। ममोपात समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं ब्रह्मयज्ञं करिष्ये। ब्रह्मयज्ञेन यक्ष्ये विद्युदसि विद्यमे पाप्मानं ருத்தாத் சத்யமுபைமி. இப்போ உதிரணியில் ஜலத்தை எடுத்து கையில் ஸ்ப்ரிங்கிள் பண்ணி ரெண்டு கையையும் க்ளீன் பண்ணிக்கோங்க. மறுபடியும் சங்கல்பம் பண்ணுற மாதிரியே கையை வச்சுட்டு கண்டினியூ பண்ணுங்க. ஓம் பூஹு தத்சவிதுர்வரேண்யம் ஓம் புவஹ பர்கோ தேவஸ்ய தீமஹி ஓகும் சுவஹ தியோ யோ நः பிரச்சோதயாத். ஓம் பூஹு தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி ஓம் புவஹ தியோ யோ நः பிரச்சோதயாத். ஓகும் சுவஹ தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி தியோ யோ நः பிரச்சோதயாத். ஹரிஹி ஓம் ஹரிஹி ஓம். அக்னிமீளே புரோஹிதம் யஜ்ஞஸ்ய தேவமிருத்யுஜம் ஹோதாரம் ரத்னதாதமம். ஹரிஹி ஓம் ஹரிஹி ஓம். இஷேத்வா ஊர்ஜேத்வா வாயவஸ்த உபாயவஸ்த தேவோ வஹ சவிதா பிரார்ப்பயது சிரேஷ்டதமாய கர்மணே. ஹரிஹி ஓம் ஹரிஹி ஓம். அக்ன ஆயாஹி வீதயே கிருணாணः ஹவ்யதாதயே நிகோதாசத்சி பர்ஹிஷி. ஹரிஹி ஓம் ஹரிஹி ஓம். ஷண்ணோ தேவீரபிஷ்டயே ஆபோ பவந்து பீதயே சையோः அபிஸ்ரவந்து நः. ஹரிஹி ஓம் ஹரிஹி ஓம். இப்போ ஒரு உதிரணி ஜலம் எடுத்து ரைட் ஹேண்டில் விட்டுண்டு இந்த மந்திரத்தை சொல்லிட்டு உங்கள் தலையை வந்து அந்த ஜலத்தால் ஒரு சர்க்கிள் போட்டுக்கோங்க. ஓம் பூர்புவத் சுவஹ சத்யம் தபஹ ஸ்ரத்தாயாம் ஜுஹோமி. இப்போ நமஸ்காரம் பண்ணுற மாதிரி கை வச்சுக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதீभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே ப்ருஹதே கரோமி. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதீभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே ப்ருஹதே கரோமி. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதீभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே ப்ருஹதே கரோமி. ஒரு உதிரணி ஜலத்தை ரைட் ஹேண்டில் விட்டு ஸ்ப்ரிங்கிள் பண்ணிட்டு ரெண்டு கையையும் க்ளீன் பண்ணிக்கோங்க. இந்த மந்திரத்தை சொல்லிண்டே பண்ணுங்க. விருஷ்டிரசி விருஷ்சமே பாப்மானம் ருத்தாத் சத்யமுபாகாம். மறுபடியும் சங்கல்பம் பண்ற மாதிரி கையை வச்சுட்டு இந்த மந்திரத்தை சொல்லுங்க. தேவ ரிஷி பித்ரு தர்ப்பணம் கரிஷ்யே. இப்போ தர்ப்பணம் ஆரம்பிக்க போகிறது. தேவாளுக்கு தர்ப்பணம் பண்ண போகிறோம். அதனால் பூனலை எப்பயும் போல் நார்மலாக வளமாகவே இருக்கட்டும். ஜலம் வந்து நுனி விரல் வழியாக விடணும். ஓகேயா? தாரையாக அப்படியே விடக்கூடாது. கையில் வாங்கி இந்த மந்திரத்தை சொல்லிவிட்டு அப்புறம் நுனி விரல் வழியாக விடுங்கோ. ஓகேயா? இதுதான் இன்ஸ்ட்ரக்ஷன். இப்போ கையில் வாங்கிட்டேலா ஜலத்தை அப்படியே வரிசையாக சொல்லிகிட்டே வரட்டுமா? அக்னி பிரஜாபதி சோமஹ ருத்ரஹ அதிதிஃ பிரகஸ்பதிஹ சர்ப்பாஹ இத்யேதானி பிராக்த்வாராணி தைவதானி சநக்ஷத்ராணி சக்ருஹாணி சாஹோராத்ராணி சமுகூர்த்தானி தர்ப்பயாமி வசூம்ச்ச தர்ப்பயாமி பிதரஹ அர்யமா பகஸ். सविता द्वष्टा वायुरिन्द्राग्नी इत्येतानि दक्षिणद्वाराणि दैवतानि सनक्षत्राणि सगृहाणि साहोरात्राणि समुहूर्तानि तर्पयामि। रुद्रांश्च तर्पयामि। मित्र इन्द्र महापितरः आपो विश्वे देवा ब्रह्म विष्णु इत्येतानि प्रत्यग्द्वाराणि दैवतानि सनक्षत्राणि सगृहाणि साहोरात्राणि समुहूर्तानि तर्पयामि। आदित्यांश्च तर्पयामि। वसवः वरुणः अजयेगपात् अहिर्बुध्नियः पूषास्विनौ यमः इत्येतानि उदक्त्वाराणि दैवतानि सनक्षत्राणि सगृहाणि साहोरात्राणि समुहूर्तानि तर्पयामि। सात्यांश्च तर्पयामि। ब्रह्माणं तर्पयामि। प्रजापतिं तर्पयामि। परमेष्टिनं तर्पयामि। हिरण्यगर्भं तर्पयामि। चतुर्मुखं तर्पयामि। स्वयंभुवं तर्पयामि। ब्रह्मपार्षदान् तर्पयामि। ब्रह्मपार्षदीस्तर्पयामि। अग्निं तर्पयामि। वायुं तर्पयामि। वरुणं तर्पयामि। सोमं तर्पयामि। सूर्यं तर्पयामि। चन्द्रमसं तर्पयामि। नक्षत्राणि तर्पयामि। ज्योतिगुंषि तर्पयामि। सत्योजातं तर्पयामि। ॐ भूः पुरुषं तर्पयामि। ॐ भुवः पुरुषं तर्पयामि। ॐ सुवः पुरुषं तर्पयामि। ॐ भूर्भुवः सुवः पुरुषं तर्पयामि। ॐ भूः तर्पयामि। ॐ भुवः तर्पयामि। ॐ सुवः तर्पयामि। ॐ महः तर्पयामि। ॐ जनः तर्पयामि। ॐ तपः तर्पयामि। ॐ सत्यं तर्पयामि। भवन्देवं तर्पयामि। सर्वं देवं तर्पयामि। ईशानं देवं तर्पयामि। पशुपतिं देवं तर्पयामि। रुद्रं देवं तर्पयामि। उग्रं देवं तर्पयामि। भीमं देवं तर्पयामि। महान्तं देवं तर्पयामि। भवस्य देवस्य पत्नीः तर्पयामि। सर्वस्य देवस्य पत्नीः तर्पयामि। ईशानस्य देवस्य पत्नीः तर्पयामि। पशुपतेर्देवस्य पत्नीः तर्पयामि। रुद्रस्य देवस्य पत्नीः तर्पयामि। उग्रस्य देवस्य पत्नीः तर्पयामि। भीमस्य देवस्य पत्नीः तर्पयामि। महतो देवस्य पत्नीः तर्पयामि। भवस्य देवस्य सुदं तर्पयामि। सर्वस्य देवस्य सुदं तर्पयामि। ईशानस्य देवस्य सुदं तर्पयामि। पशुपतेर्देवस्य। सुतं तर्पयामि। रुद्रस्य देवस्य सुतं तर्पयामि। उग्रस्य देवस्य सुतं तर्पयामि। भीमस्य देवस्य सुतं तर्पयामि। महतो देवस्य सुतं तर्पयामि। रुद्रांस् तर्पयामि। रुद्रपार्षदान् तर्पयामि। रुद्रपार्षदीस् तर्पयामि। सनत्कुमारं तर्पयामि। स्कन्दं तर्पयामि। इन्द्रं तर्पयामि। षष्टिं तर्पयामि। षण्मुखं तर्पयामि। विशाखं तर्पयामि। जयन्तं तर्पयामि। महासेनं तर्पयामि। स्कन्दपार्षदान् तर्पयामि। स्कन्दपार्षदीस् तर्पयामि। विघ्नं तर्पयामि। विनायकं तर्पयामि। वीरं तर्पयामि। सूरं तर्पयामि। वरदं तर्पयामि। हस्तिमुखं तर्पयामि। एकदन्तं तर्पयामि। लम्बोदरं तर्पयामि। वक्रतुण्डं तर्पयामि। गणपतिं तर्पयामि। विघ्नपार्षदात् तर्पयामि। विघ्नपार्षदीः तर्पयामि। केशवं तर्पयामि। नारायणं तर्पयामि। माधवं तर्पयामि। गोविन्दं तर्पयामि। विष्णुं तर्पयामि। मधुसूदनं तर्पयामि। त्रिविक्रमं तर्पयामि। वामनं तर्पयामि। श्रीधरं तर्पयामि। हृषीकेशं तर्पयामि। पद्मनाभं तर्पयामि। दामोदरं तर्पयामि। श्रियं देवीं तर्पयामि। ह्रीं देवीं तर्पयामि। पुष्टिं देवीं तर्पयामि। वैनतेयं तर्पयामि। कालं तर्पयामि। नीलं तर्पयामि। मृत्युं तर्पयामि। अन्धकं तर्पयामि। यमं तर्पयामि। यमराजं तर्पयामि। धर्मं तर्पयामि। धर्मराजं तर्पयामि। चित्रं तर्पयामि। चित्रगुप्तं तर्पयामि। वैवस्वतं तर्पयामि। वैवस्वतपार्षदान् तर्पयामि। वैवस्वतपार्षदीः तर्पयामि। विष्णुं तर्पयामि। विष्णुपार्षदान् तर्पयामि। विष्णुपार्षदीस् तर्पयामि। भरद्वाजं तर्पयामि। गौतमं तर्पयामि। अद्रिं तर्पयामि। आङ्गीरसं तर्पयामि। विद्यां तर्पयामि। दुर्गां तर्पयामि। ज्येष्ठां तर्पयामि। तान्वन्तरिं तर्पयामि। तान्वन्तरिपार्षदान् तर्पयामि। तान्वन्तरिपार्षदीः तर्पयामि. இதோட தேவாளுக்கு முடிஞ்சுது. இனிமே ரிஷிகளுக்கு தர்ப்பணம். பூனலை மாலையாக போட்டுக்கோங்க. ஜலத்தை வந்து சுண்டு விரல் வழியாக விடணும். ஓகேயா? ऋषींस् तर्पयामि। महर्षींस् तर्पयामि। परमऋषींस् तर्पयामि। देवर्षींस् तर्पयामि। ब्रह्मऋषींस् तर्पयामि। राजऋषींस् तर्पयामि। वैश्यऋषींस् तर्पयामि। सुदर्षींस् तर्पयामि। श्रुतऋषींस् तर्पयामि। जनऋषींस् तर्पयामि। तपऋषींस् तर्पयामि। सत्यऋषींस् तर्पयामि। सप्तऋषींस् तर्पयामि। काण्डऋषींस् तर्पयामि। ऋषिकांस् तर्पयामि। ऋषिपत्नीः तर्पयामि। ऋषिपुत्रान् तर्पयामि। ऋषिपौत्रान् तर्पयामि। काण्वं बोधायनं तर्पयामि। आपस्तम्बं सूत्रकारं तर्पयामि। सत्याषाढं हिरण्यकेशिनं तर्पयामि। वाजसनेयं याज्ञवल्क्यं तर्पयामि। आश्वलायनं सौनकं तर्पयामि। व्यासं तर्पयामि। वसिष्ठं तर्पयामि। प्रणवं तर्पयामि। व्याहृतीः तर्पयामि। सावित्रीं तर्पयामि। गायत्रीं तर्पयामि। छन्दांसि तर्पयामि। सदसस्पतिं तर्पयामि। நேரா விடுங்கோ ஜலத்தை, சரியா? ऋग्वेदं तर्पयामि। यजुर्वेदं तर्पयामि। सामवेदं तर्पयामि। अथर्ववेदं तर्पयामि। अथर्वाङ्गिरसस् तर्पयामि। इतिहासपुराणानि तर्पयामि। सर्पदेवजनाकस्तर्पयामि। सर्वभूतानि तर्पयामि। இனிமே பித்ருக்களுக்கு தர்ப்பணம். அதனால் பூனலை வந்து இடம் போட்டுக்கணும், ஓகேயா? இடம் போட்டுண்டு கையில் வாங்கி கட்டவரல் வழியாக தண்ணியை விடணும், ஓகேயா? ஜலத்தை கையில் வாங்கிட்டு கட்டவரல் வழியாக தண்ணியை விடணும் இனிமே. पितॄन् स्वता नमस्तर्पयामि। पितामहान् स्वता नमस्तर्पयामि। प्रपितामहान् स्वता नमस्तर्पयामि। पितामही स्वता नमस्तर्पयामि। पितुः पितामही स्वता नमस्तर्पयामि। पितुः प्रपितामही स्वता नमस्तर्पयामि। मातामहान् स्वता नमस्तर्पयामि। मातुः पितामहान् स्वता नमस्तर्पयामि। मातुः प्रपितामहान् स्वता नमस्तर्पयामि। मातामही स्वता नमस्तर्पयामि। मातुः पितामही स्वता नमस्तर्पयामि। मातुः प्रपितामही स्वता नमस्तर्पयामि। आचार्यान् स्वता नमस्तर्पयामि। आचार्यपत्नी स्वता नमस्तर्पयामि। गुरून् स्वता नमस्तर्पयामि। गुरुपत्नी स्वता नमस्तर्पयामि। सखीन् स्वता नमस्तर्पयामि। सखिपत्नी स्वता नमस्तर्पयामि। ज्ञातीन् स्वता नमस्तर्पयामि। ज्ञातिपत्नी स्वता नमस्तर्पयामि। अमाद्यान् स्वता नमस्तर्पयामि। अमात्यपत्नी स्वता नमस्तर्पयामि। सर्वान् स्वता नमस्तर्पयामि। सर्वाः स्वता नमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं घृतं मतुपयः कीलालं परिसृतं स्वतास्त तर्पयत मे पितॄन् तृप्यत तृप्यत तृप्यत. எல்லா ஜலத்தையும் விட்டுடுங்க. பூனலை வந்து இப்போ வலம் போட்டுக்கோங்க. மறுபடியும் ஆச்சமனம் பண்ணுங்க. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, திரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. அந்த வாத்தியார் தட்சணை இருக்கு இல்லையா, ஆச்சாரிய சம்பாவனை, அதை எடுத்து வச்சுட்டு இருந்திருப்பேள் முதல்லையே. அதை எடுத்து வலது கையில் வச்சுக்கோங்க. 2 டிராப் ஜலம் அது மேலே விடுங்கோ. இந்த மந்திரத்தை சொல்லுங்கோ. ஹிரண்ய கர்ப்ப கர்ப்பஸ்தம் ஹேம பீஜம் விபாவசோஹ அனந்த புண்ணிய பலதம் அதசாந்திம் பிரயச்சமே மயா அனுஷ்டித ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் உத்திஷ்ய அஷ்டகா புண்ணியகாலே அஷ்டகா ஸ்ரார்த்தம் தில தர்ப்பண மந்திர சாத்குண்யார்த்தம் யத்கிஞ்சித் இதம் ஹிரண்யம் சதக்ஷிணாகம் சபலம் சதாம்பூலம் ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ரு பிரீத்திம் காமயமானஹ ஆச்சார்யாய துப்யமஹம் சம்பிரததே ந மம. ஓம் தத் சத். அந்த ஜலத்தை நேராக தரையில் விட்டுடுங்கோ. ஓகேயா? கையில் கொஞ்சம் ஜலம் எடுத்துக்கோங்க. துளசி இருந்தால் துளசி சேர்த்துக்கலாம், இல்லைன்னா பரவாயில்ல. ஓகேயா? இந்த மந்திரத்தை சொல்லுங்க. காயேன வாச்சா மனசேந்திரியைர்வா புத்தியாத்மனாவா பிரகிருதே ஸ்வபாவாத் கரோமி யத் யத் சகலம் பரஸ்மை ஸ்ரீமன் நாராயணா ஏதி சமர்ப்பயாமி மயா அனுஷ்டித ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் உத்திஷ்ய அஷ்டகா புண்ணியகாலே அஷ்டகா ஸ்ரார்த்தம் தில தர்ப்பண ரூபாக்யம் கர்ம தத்சத் பிரம்மார்ப்பணம் அஸ்து. ஓம் தத்சத். அந்த ஜலத்தை நேராக தரையில் விடுங்கோ. அந்த தட்சணையை நான் இப்போ கொடுக்குற கூகுள் பேக்கு பேமெண்ட்டாக அனுப்பிச்சிடுங்கோ. ஓகேயா? கூகுள் பேயில் 9600757365 அப்படின்னு நம்பர் போட்டேன்னா பாகவதம் NLR அப்படின்னு ஒன்று காட்டும். அதுலேயே பிஸ்னஸ் அப்படிங்கிற கேட்டகரிக்கு கீழே எஸ் சந்திரசேகரன் அப்படின்னும் காட்டும். 2 நேம் காட்டும். எது வேணால் நீங்கள் செலக்ட் பண்ணி பே பண்ணலாம். எதில் பேமெண்ட் போகிறதோ அதில் நீங்கள் அனுப்பலாம். ஓகேயா? இந்த எல்லா டீட்டெயில்ஸுக்குமே QR code கொடுத்துருக்கேன். ஓகேயா? நீங்கள் அப்படியே இந்த QR கோடை ஸ்கேன் பண்ணேன்னாலும் பேமெண்ட் வந்து பண்ணுறதுக்கு முடியும். உங்களால் சிரமப்படாமல் பண்ணிடலாம். ஓகேயா? இந்த QR கோடை யூஸ் பண்ணிக்கிறதுனா பண்ணிக்கலாம். அதே மாதிரி இன்னொரு நம்பர் கூட இருக்குது எனக்கு, அதையும் நோட் பண்ணிக்கோங்க. புது நம்பர் வந்து 9363727361. இந்த நம்பர் போட்டேன்னாலும் எஸ் சந்திரசேகரன் அப்படின்னு காட்டும். இதுலேயும் நீங்கள் பேமெண்ட் பண்ணலாம். எதில் வந்து பேமெண்ட் போகிறதோ அதில் நீங்கள் பேமெண்ட் அனுப்பிச்சி கொடுக்கலாம். ஓகேயா? இதே மாதிரி நீங்கள் பார்த்தீங்கன்னா பேடிஎம், ஃபோன்பே, பிஹெச்ஐஎம், பீம், அதுலேயும் ட்ரான்ஸ்ஃபர் பண்ணலாம். அதுக்கும் நம்பர் வந்து இந்த ரெண்டு நம்பருமே யூஸ் பண்ணிக்கலாம். 9600757365 அந்த நம்பரும், 9363727361 இதையும் யூஸ் பண்ணிக்கலாம். ரெண்டு நம்பரும் இந்த பேமெண்ட் மோடில் பண்ணலாம். ஓகேயா? அதுலேயும் நேம் வந்து எஸ் சந்திரசேகரன் அப்படின்னு தான் இருக்கும். அதையும் யூஸ் பண்ணி பே பண்ணலாம். இல்லை நீங்கள் நெட்டு ட்ரான்ஸ்ஃபர் பண்ண போகிறீங்கனாக்கா ஸ்டேட் பேங்க் யூஸ் பண்ணலாம், ஹெச்டிஎஃப்சி யூஸ் பண்ணலாம், சிட்டி யூனியன் பேங்க் யூஸ் பண்ணலாம், பிஎன்பி யூஸ் பண்ணலாம். ஓகேயா? நாலு பேங்க் யூஸ் பண்ணி நீங்கள் நெட்டு ட்ரான்ஸ்ஃபர் பண்ண முடியும். ஸ்டேட் பேங்க் யூஸ் பண்ணீங்கனாக்கா அக்கௌண்ட் நம்பர் 10712817894, S Chandrasekaran, SBI Gopalapuram. IFSC code வந்து SBIN0000962. இதை யூஸ் பண்ணேன்னா ஸ்டேட் பேங்க் யூஸ் பண்ணிக்கலாம். ஹெச்டிஎஃப்சி யூஸ் பண்ணேன்னாக்கா 50200090700632, S Chandrasekaran. IFSC code வந்து HDFC0000111. அதை யூஸ் பண்ணி ஹெச்டிஎஃப்சி மடிப்பாக்கம் அந்த பேங்க் பிரான்ச்சில் போடலாம். ஹெச்டிஎஃப்சியில் சிட்டி யூனியன் பேங்க் எடுத்துட்டேன்னாக்கா அக்கௌண்ட் நம்பர் 5001010138 11466, S Chandrasekaran. IFSC வந்து CIUB0000599. இதை யூஸ் பண்ணி சிட்டி யூனியன் பேங்க் புழுதிவாக்கம் அந்த பிரான்ச்சில் நீங்கள் கிரெடிட் பண்ணலாம். பிஎன்பி, பஞ்சாப் நேஷனல் பேங்க் எடுத்துட்டீங்கன்னாக்கா அக்கௌண்ட் நம்பர் 52682193000320, S Chandrasekaran. IFSC code வந்து PUNB0526810. இதை யூஸ் பண்ணி நீங்கள் கிரெடிட் பண்ணலாம். All these methods are available. I am providing you all these methods because many people find it difficult to pay through the Google Pay because they are nowadays restricting lot of restrictions in the transfers. They are allowing only to some extent. So business account I have also provided. Hope that will work on it. But this video is free. These methods you can transfer if at all you want to transfer any dakshina. Okay, thank you all. ஆசீர்வாதங்கள். ஜெய் ஜெய் சங்கர, ஹரஹர சங்கர. பெரிவா பாதம் சரணம். ஸ்ரீ குருபியோ நமः.